한평천지 늙은 몸이 연주 고향을 보랴고 대두석은 배뜨려 타고 나무로 건너갈지 흥량의 붕은 보성은 비쳐있고 고사는 아침 만예 영암을 둘러있네 괴인도신 우리 성군 예약은 당황한 상대육 선전시요 상대육 수령 무진하니라 정선은 높이 행정 나조 동정바람이 난 안군보 높이 솟아 중증 중증 안일 사이로 행살면 흐르는 물은 물은 마두 연주 용담의 맑은 물은 야니 동안 저며 흥주어 붉은 꽃은 꽃꽃마다 큰 살이라 나는 봄이 들어 각색과 초무장거니 나무나무 이힘시여 가지가지옥받다 흥주어 군하순이여 인심은 한멸인디 기초만 무주하고 터민한 영광디다 장병한 존재와 관골들이 사무늬 자동공사 나가리하시오 부자용제 동목 위로구나 당신의 상군은 인도로 건너갈 영국 어둠을 비워 쌓인게 김제로다 공사하던 북구 백성 피리사가 둘러왔으니 고고 놀아 고고 놀아 다음 순서에는 모구 통유당의 멋쟁이 마조 님의 삼산음 한락을 들어주시겠습니다 감사합니다. 감사합니다.